학교를 준비해 가던 저의 가정 속에는 아침이라고 하는 단어에 집중되어 있었습니다. 하나님께서는 이 아침의 시간에 여전히 우리에게 기도를 듣기를 원하신다라는 것을 묵상하고 생각하면서 한자 한자 설교를 준비해 가다 보니 하나님께서 그 모든 방향을 틀으셨어요. 그리고 나서 저에게 집중하게 보게 하셨던 단어가 바로 들으시리니였습니다. 들으신다. 하나님께서 나의 기도의 소리를 들으신다. 그리고 나서 여러분 성경을 묵상하고 말씀을 이해하고 설교를 준비하다 보니까 하나님께서는 언제나 우리의 음성과 말들을 듣고 계신다는 것을 알게 됐습니다. 내가 기도하고 있는 소리만 들으시는 것이 아니라 지금 우리의 24시간의 모든 시간에 하나님의 귀가 쫑긋하여 우리 함께 찬양했지 않습니까? 나의 작은 신음소리에도 응답하시니 하나님은 오늘도 나의 작은 신음소리마저도 듣고 계신다. 그리고 나서 여러분 이 다윗의 삶의 이야기 시편 5편이 과연 어떻게 기록되었는가 많은 것을 찾아볼 수 있었지만 시편 5편은 사실 어떤 환경에서 어떤 배경에서 기록됐는지 알 수가 없습니다. 그러나 유추해 보건대 사울로부터 쫓겨갈 때이거나 아니면 많은 반란자들로 인해서 도망쳐야 됐던 시기에 시편 5편을 기록했을 겁니다. 이것을 우리가 살펴본다면 확신할 수 있죠. 사울로부터 쫓겨당하거나 아니면 많은 자들로부터 반란군에 의해서 도망쳐야 될 때라면 환경적으로는 굉장히 어려운 시기입니다. 쉽게 이야기해보면 불평불만하기 좋은 시기라는 거예요. 내가 내 삶은 왜 이런가 한탄하기 너무 좋은 시기이고 지금 나에겐 왜 이런 일이 일어났는가 눈물 지어가며 하나님께 불평스러운 말들을 하기에 너무 좋은 시간을 이 다윗은 지금 살아가고 있다는 겁니다. 그럼에도 불구하고 다윗이 지금 고백하는 것은 하나님은 나의 소리를 들으신다요. 사랑하는 성도 여러분, 우리에게 있어서 불평할 만한 일들은 너무나 많습니다. 이번에 선교도 마찬가지였을 겁니다. 학생들이 사실은 불평하지 않았습니다. 마지막 날 피드백을 하면서 힘들었습니다. 어려웠습니다. 화장실이 너무 고통스러웠습니다. 어떻게 이렇게 잠을 재우지 않습니까? 라고 하는 것을 말하기에 저는 그제서야 이들이 힘들었구나 하는 것을 깨달았지. 사실 4일의 시간 동안 학생들이 잠을 못 자도 꾸벅꾸벅 졸아가면서 나름대로 준비를 하니까 열심히 하니까 저는 즐기고 있는 줄 알았어요. 이들은 그래도 자신들의 이야기로 말로 불평스러운 말들을 내뱉지 않으려고 노력하고 있었을 겁니다. 누가 있어서냐? 제가 있기 때문이었겠죠. 숙소 안에서 각자의 방으로 흩어진 자리에서는 그들 스스로 많은 이야기들이 오고 갔나 보더라고요. 아니 어떻게 이렇게 잠을 안 재워? 지금이 새벽에 4시인데 6시에 일어나서 나오라니 이게 말이 돼? 그들끼리 모였을 때는 많은 이야기들이 있었나 보더라고요. 저는 몰랐어요. 저희끼리 함께 모였을 때는 그냥 웃으면서 열심히 하니까 저는 얘들이 체육학과라 그런가 체력이 좋아서 그런가 아니 새벽 4시 반까지 준비를 하고 얘들은 잠을 안 자나? 저도 자고 싶었거든요. 학생들이 하니까 저도 뜬 눈으로 그 밤을 지새웠을 뿐 시계를 계속 쳐다보고 있었습니다. 왜 안 자지? 그만 준비하고 좀 잤으면 좋겠다. 한참 회의를 끝나고 나서 프로그램 다 세팅되면 자면 되잖아요. 체육학과라 그럴까요? 시뮬레이션을 돌려봐야 된대요. 한번 연습으로 다 해봐야 된대요. 그냥 가서 하면 될 것을 아이들이 여러분 새벽 3시에 다 같이 마루에 서가지고는 복음을 전하는 것도 운동을 하는 것도 찬양을 하는 것도 이럴 땐 이렇게 찬양하고 이럴 땐 이렇게 제스처하고 우리 워십도 준비해볼까? 그러면서 막 춤을 추면서 연습을 해보니까 제 마음속에도 자자 얘들아 제발 좀 자자 얘들아 그런 마음이 있었다고요. 그런데 학생들이 아무 말 하지 않으니 저는 몰랐죠. 체육학과라 체력이 좋다 생각했죠. 체력이 정말 좋구나. 그런데 그들은 숙소에서 많은 불평스러운 이야기들을 쏟아냈나 봅니다. 그럼에도 그들이 그 자리에서 의연히 아무렇지도 않게 했던 이유는 그 자리에 그래도 제가 있었기 때문입니다. 사랑하는 성도 여러분, 오늘의 본문 말씀에 하나님이 우리의 소리를 듣고 계신다는 이야기를 하고 계세요. 하나님이 우리의 소리를 듣고 계신다는 이야기는 학생들이 예의가 있기 때문에 그래도 지켜야 될 선이 있기 때문에 제가 있는 자리에서만큼이라도 불평과 불만을 쏟아내지 않고 있는 도덕적 예절을 차렸습니다. 하나님이 우리의 소리를 듣고 계신다는 것은 지금도 우리의 음성 하나하나에 귀를 기울이고 있다는 것이고 우리는
하나님이 듣고 있다는 것을 알기에 아버지 앞에 지켜야 될 예절을 지켜야 된다는 것. 하나님이 지금 우리의 소리를 듣고 있다는 것은 환경 속에서 하나님 내가 얼마나 불평할 만합니까? 하나님 내가 얼마나 지금 고통스러운 중에 있습니까? 거기에 집중하고 있는 것이 아니에요. 지금 그럼에도 불구하고 나의 하나님께서 나의 소리를 듣고 계신다. 그럼 여러분 궁금하지 않으세요? 왜 듣고 계실까요? 하나님은 도대체 왜 우리의 소리를 들으려 하실까요? 아침에 하나님의 소리를, 하나님께 우리의 소리를 들려드린 여러분, 점심시간에도 저녁의 시간에도 하나님께서 우리의 소리를 듣고 계신다면 우리는 질문해야 되는 겁니다. 하나님, 왜 내 소리를 듣고 계십니까? 하나님은 왜 나의 음성의 소리에 귀 기울이고 계십니까? 사랑하는 성도 여러분, 잠깐의 시간이겠지만 떠올려 보시죠. 하나님은 왜 내 음성을 듣기를 원하실까? 하나님은 왜 지금의 나에게 귀를 기울이고 계실까? 사랑하기 때문입니다. 사랑하기 때문에 그에게 끊임없는 귀를 기울이고 있습니다. 내게 들려달라고요. 너의 이야기를 내게 들려달라고요. 여러분, 그 사랑 때문인데, 그 사랑 때문에 하나님이 여러분의 귀를 기울이고 계신데, 하나님께 들려지는 소리가 뭐냐고요? 남을 향한 험담이에요. 저 사람은 도대체 왜 저러는가? 비난이에요. 이 사람들은 왜 이런 이야기들을 하는가? 끊임없는 누군가를 향한 비판이에요. 그 소리들을 하나님의 귀에 계속 들려주는 거예요. 하나님, 저 사람은 왜 저렇습니까? 아니, 친구끼리 만나면 다른 사람 비난하기 바쁘고 내 속에, 내 마음속에 누군가를 향한 험담을 들려드리기 바쁘고, 하나님은 우리를 사랑하셔서 길을 쫑긋 세우고 있는데 불평과 불만과 원망과 시기만 하나님께 가득가득 들려드리고 있어요. 그리고 나서 하나님은 기다려요. 그럼에도 불구하고 나를 향하여 사랑의 메시지를 던지는 기도의 시간은 있겠지. 그 불평과 불만을 쏟아내는 시간을 뒤로 하고 어느 날이 지나면, 오늘의 마지막 날의 시간이 되면, 아침의 시간이 되면, 그래도 하나님, 나 당신을 사랑합니다. 내가 불평의 시간을 살았을지라도 이 시간만큼은 나의 모든 죄를 회개하고 하나님 내 마음속에 임하여 주시기를, 나의 잘못된 언어와 나의 잘못된 마음을 하나님께서 용서해 주시기를 그렇게 빌며 오는 시간이 있겠지. 귀를 계속 기울이고 계실 텐데, 우리가 만약 매일의 기도의 시간마저 가지지 못한다면 우리가 알고 있는 건 하나입니다. 하나님께 끊임없는 세상적 이야기, 끊임없는 세속의 이야기, 끊임없는 죄의 본성의 이야기만 우리의 사랑의 하나님께 들려드릴 수밖에 없는 거예요. 하나님은 그 소리를 들으시며 우리 앞에 서 계신 겁니다. 여러분, 얼마나 힘들어요. 우리 학생들이요, 제가 강의를 할 때에 복음을 전하면 어떤 친구들은 듣기 싫어서 귀를 틀어막는다 그랬습니다. 왜 그렇겠습니까? 여러분, 뻔하지 않아요? 불교를 믿는 친구들, 아니면 신천지를 다니는 친구들, 아니면 여호와의 증인, 다른 타 종교를 믿는 친구들, 하나님은 없다 소리치고 있는 그 친구들이 복음에 대한 이야기를 듣고 있으니 괴롭겠죠. 저는 여러분들에게 부탁드려 봅니다. 여기서 불경을 한 10시간 동안 틀고 있겠습니다. 여러분 어떠십니까? 할렐루야, 와, 이 아름다운 시간을 내가 어찌할까? 막 감사가 넘치시겠어요? 괴롭죠. 힘들 거라고. 여러분들에게도 여쭤봅니다. 내가 앉아있는데 옆에 있는 사람이 굉장히 극단적이고 굉장히 비판적인 사람이에요. 끊임없이 불평과 불만만 쏟아내요. 여러분, 그 사람 앞에서 몇 시간 정도 버틸 수 있으십니까? 아무리 긍정적인 이야기, 좋은 이야기를 해주어도 사고를 바꾸려 하지 않아요. 계속 비판만 하고 부정적인 이야기만 하고 끊임없이 안 좋은 말만 쏟아내요. 여러분, 어느 정도 그 앞에 서 계실 수 있겠어요? 불가능하잖아요. 지금도 하나님은 우리의 소리를 듣고 계십니다. 예전에 이런 찬양이 있었죠. 나의 입술의 모든 말과 나의 마음의 묵상이 주께 연락되기를 원하네. 우리 다시 다 같이 한번 불러봅시다. 우리 주일학교 다녔잖아요. 나의 입술의 모든 말과 나의 마음의 묵상이 주께 연락되기를
원하네. 나의 마음에 모든 묵상이 주께 연락되기를 원하네. 무엇을 묵상하고 계십니까? 묵상이라 하니 여러분 다 좋은 거 있을까요? 그렇지 않잖아요. 누군가를 향한 비난 매일매일 묵상하시잖아요. 내 인생 왜 이렇지? 비판적인 삶 묵상하시지 않습니까? 때로는 내 마음속에 돈을 향한 사랑 묵상하고, 때로는 내 마음속에는 질투 묵상하고, 때로는 누군가의 삶을 보며 나는 왜 이럴까 비판적이기도 하고, 비교의식 속에 사로잡힌 자의식 속에서 완벽히 무너져버린 그러한 생각들 묵상하지 않습니까? 세상적으로 화려하게 빛나는 거 묵상하고, 때로는 내가 가지지 못한 걸 가지고 있는 사람들의 삶을 묵상하고, 때로는 내 마음속에 욕망과 욕심과 죄를 끊임없이 묵상하고, 그 수없는 묵상들 하나님께서 연락받으신다면 우리 어찌합니까? 그럼에도 불구하고 하나님 앞에 개인 기도 시간마저도 가지지 않아요. 잘못된 것, 나쁜 것, 안 좋은 것, 틀린 것만 묵상했고, 끊임없이 내 입술과 말로는 비판과 비난만을 쏟아냈음에도 불구하고 그 하루의 시간 중에 30분, 1시간만이라도 주님 내 마음속에 임재하여 주셔서 나의 죄를 도말해 주십시오. 나의 비난적이었고 돈을 사랑했고 세상을 사랑했던 이 마음을 용서하여 주셔서 지금의 이 시간만이라도 하나님의 은혜 앞에 사로잡혀 하나님 나의 마음의 묵상이 진짜 주님을 향한 온전한 묵상이 하나님께 연락되기를 원합니다. 그러한 기도마저 없다면 사랑하는 성도 여러분, 이것이 뭐와 같겠습니까? 똥물을 하나님의 얼굴에 있는 대로 뿌리고 있으면서도 하나님 사랑합니다를 외치는 거예요. 이 얼마나 괴롭습니까? 이 얼마나 고통스럽습니까? 사랑하는 성도 여러분, 사람이, 학생들도 한 어른이 그 자리에 있으니 자신들의 입술을 지키더군요. 하나님이 정말 여러분의 마음의 성전에 함께 하신다면 우리도 지켜야 될 것이 있는 거예요. 우리도 하나님 앞에 드려야 될 것이 있는 거예요. 하나님은 지금 우리에게 엄청나게 어려운 걸 요청하고 있는 게 아닙니다. 24시간 온전한 거룩을 이루라 말씀하고 있는 것도 아닙니다. 하루의 시간 중에 하나님께 드려야 될 기도의 시간, 그 시간을 아버지께 드려달라는 거예요. 우리 옆 사람에게 이렇게 인사했으면 좋겠습니다. 우리 기도의 시간을 회복합시다. 나는 회복했는데, 그렇죠? 이번 주 한 주의 시간을 보내가면서 난 나름대로 그래도 기도 회복했어. 아니, 이제는 더 이상 이런 설교 필요 없습니다. 나는 기도의 시간 회복했습니다 라고 말씀하고 계신 분들 계실 수 있어요. 그럼 여러분 조금 더 도전 드립니다. 그 기도의 시간을 통하여 여러분의 심정과 성정이 하나님께 사로잡히기를 원합니다. 내가 아버지 앞에 드렸던 기도의 시간이 그저 지나간 시간이 아니라 하나님의 거룩하심의 임재가 있는 뜨거운 시간이 되길 바랍니다. 그리고 나서 오늘의 본문을 보니 우리 다시 한번 더 읽어보겠습니다. 5장 3절의 말씀입니다. 같이 읽습니다. 시작. 왜 아침인가라는 주목인데요. 많은 사람들이 설교를 준비해 가면서 새벽 예배 쪽으로 방향을 잡고 가고 있는 것을 보았습니다. 주석에는 새벽 예배에 대한 한국 주석의 말입니다. 새벽 예배에 대한 이야기, 아침에 눈을 떴을 때의 이야기들이 기록되어 있었는데 제가 하나의 글들을 읽어가면서 이 아침이라고 하는 것은 바로 우선순위와 같다라고 하는 기록에 저는 마음이 들어왔습니다. 그리고 우리 성도님들과 나누고 싶었어요. 이 아침에 하나님께 바랬다는 것은 다윗의 삶의 환경을 좀 더 살펴보죠. 쫓겨다니는 삶. 다시 말해보면 눈 뜨면 제일 먼저 적군이 왔나? 여기는 침해당하지 않았나? 지금 말박을 소리는 들리나? 조마조마하면서 잠이 들었다가 눈을 뜸과 동시에 자 이제 짐을 싸라. 여기가 노출당할 수 있으니 도망치자 라고 말할 수 있는 환경. 그럼에도 불구하고 아침에 눈을 떴을 때 나의 오늘의 시간을 지키신 하나님, 또한 나의 오늘의 하루를 지켜가신 하나님께 우선순위에 가장 먼저를 드렸다라는 기록이 있더군요. 사랑하는 성도 여러분, 새벽 예배 우리 한국에 먼저 들어왔을 때 우리 한국의 초대 어르신들은 새벽 예배를 새벽 4시에 드렸습니다. 왜냐하면 제일 먼저의 시간이었기 때문에요. 아침에 일을 가기 전 그들은 여러분 일찍 일어나셨지 않습니까? 어린 시절에 저도 할아버지 댁에서 좀 잠을 자다 눈을 떠보면 할아버지가 부시럭부시럭 일을 하고 계세요. 몇 시인가 하고 시계를 보면 새벽 4시 막 이래요. 아니 이 시간에 왜 움직이시나 싶은데 옛날 우리 어르신들은 그러한 시간들을 보내셨습니다. 그래서 새벽 예배를 4시로 정한 이유도 눈을 뜸과 동시에 일을 나가기 전
가장 먼저의 시간을 하나님께 드렸기 때문입니다. 이것이 그들에게 있어서 나의 어떤 것보다 가장 먼저 드려야 될 우선순위를 정한 겁니다. 사랑하는 성도 여러분, 기도의 시간, 개인 기도의 시간, 맞아요. 바쁜 일상을 살아가고 있습니다. 우리는 너무나 힘든 시간을 살아가기도 합니다. 그러나 하나님께서 우리에게 요청하시는 것은 우선순위입니다. 우리가 여러분 기도하지 못하는 이유가 뭐겠습니까? 하루의 시간 중에 내가 오늘 하루 동안 기도하지 못하는 삶을 살아가는 이유는 많은 바쁜 일들을 처리해야만 하고 너무나 정신없는 시간들을 살아내야만 하기 때문입니다. 현대인들은 그렇죠. 너무너무 힘든 시간들을 살아가고 있죠. 그러나 만약에 하나님과 나와의 만남의 시간이 우선순위가 된다면요, 여러분들이 눈을 떴을 때 가장 먼저 해야 될 일, 또한 여러분들이 살아가면서 가장 중요시 여겨야 될 일, 그것이 바로 기도라고 우리의 마음속에 새겨놓는다면 여러분, 아무리 바쁜 시간을 지날지라도 우리는 기도를 잃어버리지 않습니다. 하나님께서는 지금 아침의 시간에 눈을 떠서 제일 먼저 내게 기도의 시간을 달라 요청하시는 게 아니에요. 여러분의 마음에 하나님과 만나는 시간을 제일 소중하게 여겨달라는 거예요. 아버지와의 만남의 시간을 가장 중요하게 여겨달라는 부탁입니다. 연인들과의 만남이 있더라고요. 연인들끼리도 서로 여러분 시간을 정해놓고 만나자고 이야기하는데 그 시간 속에 가다가 시간이 늦어지면 그 늦어진 시간 때문에 화를 내고 때로는 불편해하고 그것 때문에 서로를 향해서 왜 늦었어? 내가 그렇게 소중하지 않은 사람이야 라고 말하는 시간들을 봅니다. 사랑하는 성도 여러분, 저는 예전 신학교를 다닐 때 저녁 9시를 저의 기도의 시간으로 정했었습니다. 그리고 그때는 정말 많이 바쁜 일들이 있고 여러 가지 약속들이 있어도 그 9시를 끝까지 지켜보았습니다. 이유는 이것이 내 인생에 가장 우선되어야 될 우선순위라 확신했기 때문입니다. 왜 시간을 정하고 기도하는 것이 중요하냐고요? 시간을 정하는 것은 우선순위이기 때문입니다. 여러분들이 오늘 저와의 만남의 시간, 내일 저와의 만남의 시간을 정하죠. 사랑하는 우리 권사님들, 또 집사님들, 성도님들, 내일 3시에 약속을 정하겠습니다. 함께 만남을 가집시다 라고 이야기를 하게 된다면 여러분, 우리는 어김없이 3시를 찾게 됩니다. 왜냐하면 중요하기 때문이에요. 이 만남과 약속의 시간은 지켜져야만 하는 시간이기 때문이에요. 시간을 정해서 기도하는 것이 필요한 이유는 우리에게 있어서 우선순위가 필요하기 때문입니다. 어떤 것보다 나는 이것을 가장 중요하게 생각하리라. 하나님은 지금도 우리의 기도를 듣기를 원하십니다. 사랑하는 성도 여러분, 많은 생각들이 들지 않으세요? 이제 제가 신앙의 시간을 이렇게 저렇게 살면서 하나님 앞에 서 있다 보니까요, 기도라고 하는 것을 하나님께 던져주는 객검같이 생각하는 그러한 경우들을 제가 마주합니다. 제가 말이 조금은 툭박스러울 수 있겠지만 제가 느낀 감정이 그렇습니다. 그냥 강아지들이요, 막 짤랑짤랑짤랑 꼬리 흔들고 애교 피우면 그 재롱이 너무 예뻐서 여러분 개 주인들이 이렇게 개껌 툭툭 던져주면서 간식 주는 느낌들이 있더라고요. 그럼 그 개가 너무 신이 나서 꼬리를 짤랑짤랑짤랑 흔들면서 더 좋아서 다가오는 거예요. 기도를 그렇게 생각하는 분들이 있더라고요. 지나가다가 그냥 개껌을 하나 던져두듯이 하나님께 가는 거예요. 선심 쓰는 것처럼 말이에요. 내가 너무너무 힘든 시간이지만, 주기 힘든 일이겠지만 그 하나님의 나름의 애교와 그 하나님의 나름대로의 우리를 향한 표현이 예뻐 보여서 그래, 내가 선심 한번 써보리라 하는 마음으로 그렇게 툭 던지듯 기도의 시간들을 찾으시는 분들이 있음을 봅니다. 두렵습니다. 왜 이 지금의 시간이, 신앙이 이리도 하나님을 향한 공경이 사라지고 나를 향한 사랑이 커져만 가는가? 사랑하는 성도 여러분, 하나님께 어떤 걸 들려드리기 원하세요? 정말 사랑의 주님이 여러분들의 마음의 성전에 같이 계신다면 24시간 다 온전할 수는 없죠. 맞아요. 24시간 전부의 시간을 하나님 앞에 깨끗한 마음대로면 어떻게 드릴 수 있겠습니까? 그럴 수 없죠. 그렇다고 해서 여러분, 그 기도의 시간마저도 없다면 어떤 것을 들려드리기 원하세요? 우리가 많은 이들이 이야기합니다. 하나님 앞에서
내 마음의 많은 것들, 하나님 내 마음속의 죄들 또 잘못들 이거 어떡합니까? 주님 나 이거 하나님께 들려드릴 수 없습니다. 그러한 생각들을 가지고 계신 많은 이들이, 기도하기 싫어하시는 분들이 핑계대듯 이야기해요. 나 같은 사람이 무슨 기도를 하냐고요. 나처럼 마음의 죄저분함을 가지고 있는 사람이 어떻게 하나님께 나아가냐고요. 하나님께서는 지금 나 같은 사람의 기도를 왜 듣겠냐고요. 그러면서 기도하지 않는 분들을 제가 마주할 때가 있어요. 여러분, 이보다 심한 교만은 이 땅에 없으리라 확신합니다. 하나님 앞에 서서 그러한 마음으로 정말 살고 계십니까? 여러분, 우리가 어떤 것을 하나님께 드릴 수 있어요? 온전하게 하나님께 완벽한 것을 드린다고요? 불가능합니다. 그렇다면요, 조금이라도, 일부라도 하나님 앞에서 약간의 시간이라도 거룩한 것을 드리기 위한 노력과 수고가 우리 모두에게 필요할 것입니다. 사랑하는 성도 여러분, 우리 다 함께 기도의 시간을 회복합시다. 23시간을 지저분한 것 가득가득 드렸으면 그 잠깐의 1시간만이라도 거룩한 것 드려보기 위해 발부둥 칠 수 있는 우리 교회가 되기를 소망합니다. 어떠셨어요? 이번 한 주 개인 기도의 시간 다들 회복하셨나요? 하나님의 임재가 있으셨고 하나님과의 만남이 있으셨습니까? 저는 이번 한 주는 뜨거운 기도의 시간이 가득 있었던 시간들입니다. 아무래도 환경이 바뀌었으니까요. 아무래도 시간이 바뀌었고 아무래도 제가 진행하는 많은 일들이 바뀌다 보니까 하나님의 임재가 있어야만 했었어요. 그 16명의 학생들을 데리고 가면서 이게 어떻게 틀어질지 모르기에 조마조마하는 마음과 긴장하는 마음으로 끊임없이 기도하면서 지나갈 수밖에 없었어요. 그러다 보니 여러분, 한 가지를 확실히 깨달았습니다. 제가 기도하고 또 기도하고 조마조마해 가며 하나님 어떡합니까 생각하다 보니 선교의 시간 동안요, 전 여러분 선교 가기 전 일이 많아서 불평도 쏟아냈고 하나님 왜 이렇게 어렵습니까? 화도 내기도 했는데 계속 하나님의 임재가 필요했어요. 저의 이 말레이시아의 시간은 어떤 사건과 사고가 있을지 모르니 하나님의 임재가 절대적으로 필요했어요. 그래서 계속 기도하다 보니 불평도 없고 불만도 없고 조그마한 불평을 내가 쏟아내는 순간, 조그마한 힘듦을 내가 표현하는 순간 와르르 무너질 것만 같은 두려움 때문에 여러분, 저라고 불편한 게 없었겠습니까? 불평스러운 것이 왜 없었겠어요? 있었지만 그럼에도 웃으면서 이 성령이 지금 무너지면 안 된다, 하나님의 임재가 끊어지면 안 된다, 기도하는 마음으로 입술에 재갈 물리고 마음에 힘 단단히 주고 마음에 들지 않는 모습을 보면서도 아니야, 그러나 내가 어떤 것도 불평하면 안 돼, 지금은 하나님의 임재가 무너지면 안 돼, 긴장하며 가다 보니까 여러분, 일주일을 지나가면서 저는요, 불평스러운 환경 이겨냈습니다. 나름대로 불만스러운 마음 이겨냈습니다. 그리고 하나님의 임재에 대한 긴장함과 민감함 속에서 하나님의 임재를 갈망하며 보냈고 하나님은 거기에 반응하셨습니다. 사랑하는 성도 여러분, 평상시와 일상도 마찬가지일 거예요. 긴장감이 필요해요. 하나님의 임재가 내 안에 가득가득 넘치기 원하는 그러한 기대감이 필요해요. 하나님의 임재에 대한 민감함이 필요해요. 일상을 살아갈지라도 내가 어떤 말 한마디를 잘못 내뱉어서 하나님께 잘못된 것을 들려드리지 않으려고 하는 그러한 예민함과 민감함이 필요해요. 그렇게 하나님께서 우리 안에 함께 하실 때 우리는 더 깊은 묵상 속에서 주님, 나의 모든 마음의 묵상을 연락해 주십시오, 우리는 고백할 수 있게 될 것입니다. 평일의 시간, 매일의 시간 열심을 향해 달려가겠지만 여러분, 성령 하나님의 임재하심과 하나님께서 언제나 나와 함께하기 원하시는 마음에 예민하시기 바랍니다. 민감하시기 바랍니다. 그래서 눈치 봐가며 하나님이 나와 함께 하신다는 사실을 기억하며 눈치 봐가면서 그렇게 하나님의 말씀 앞에 서 있기를 소망해 봅니다. 이제 말씀을 정리해 가기 원합니다. 사랑하는 성도 여러분, 하나님이 나와 늘 함께 하신다는 것을 기억하지 않으면 때로는 우리의 마음속에 잘못된 거 마음껏 품고 삽니다. 하나님께서는 지금도 여러분들의 모든 소리를 듣고 계십니다. 부부간의 다툼의 소리도요, 때로는 내 마음속에 있는 미움의 소리도요, 모든 것을 듣고 계심을 알기에 지금까지 여러분이 쌓아오셨던 신앙의 시간이 무너지지 않기 위해 성령을 구하십시오. 쉽사리 무너지면 안 되는 거 아니겠어요? 여러분이 지금까지 어떤 하나님을 마주하셨고 어떤 은혜를 누리셨고 어떤 하나님과 함께 했는지 저는 다 알 수는 없지만, 그러나 여러분,
그 하나님과의 만남이 가볍진 않으셨죠. 그래서 아무한테나 쉽게 빼앗길 만한 거 아니셨죠. 그리고 지금 여러분이 하나님의 은혜를 구하고 있는 그 뜨거운 가슴, 세상의 것과 맞바꿀 수 없는 하나님에 대한 뜨거운 사랑이시겠죠. 그렇다면 민감하십시오. 무너지지 않기 위해서 끊임없이 발버둥 치시고 가볍게 신앙을 걸어가지 않길 바랍니다. 저는 카톡에 프로필의 제목을 바꾸었었습니다. 이번 2025년도를 마주하며 기도하는 중에 2024년도 말 하나님께서 저에게 가볍게 흘려보내지 않는 신앙이란 단어를 주셨습니다. 저의 신앙은 어떤 환경 때문에 가볍게 흘러가지 않기를 바랬고, 저의 말 한마디는 어떠한 시간 때문에 가볍게 흘러가지 않기를 바랬습니다. 이 말을 하나님께 제게 주셨을 때 제 마음엔 한 가지의 소망이 있었습니다. 여러분, 누군가를 향해, 아니 하나님 앞에서 범죄하듯 때로 내 마음속에 죄를 품고 살 때 있습니다. 그때마다 저는 원하더군요. 하나님이 가볍게 이걸 넘어가 주시기를. 화를 내기도 하고, 때로는 질투하기도 하고, 때로는 시기하기도 하고, 때로는 마음속에 잘못된 가슴들 품어가면서 아무렇지도 않은 척 설면피 깔고 그렇게 태연하게 서서 말하고 있었습니다. 하나님이 모른 척 해주시기를, 하나님이 안 봐주시기를, 때로는 보셨다 할지라도 하나님이 그러려니 해주시기를. 기도 중에 주님 제게 말씀 주셨어요. 너의 작은 것 하나 난 놓친 적이 없었다. 그리고 또 올랐습니다. 저도 자녀를 키우다 보니 이 아이의 작은 것 하나하나 세심하게 기억하고 있는 저를 보았습니다. 아, 하나님은 오늘도 나의 일상의 일거수 일투족을 다 기억하고 계시겠구나. 아무렇지도 않게 내뱉었던 말 한마디, 아무렇지도 않게 가졌던 마음속의 이야기 하나, 하나님 모르시겠지 생각하며 지냈던 시간 다 기억하고 계시겠구나. 그리고 카톡의 제목을 바꾼 겁니다. 가볍게 흘려보내지 말자. 어떤 것 하나도 가볍게 보내지 말자. 발 한 걸음을 뗄지라도 무게 있게, 말 한마디를 내뱉을지라도 무게감 있게 절제하고 또 절제하며 그렇게 무거운 신앙의 길을 걸어보자. 사랑하는 성도 여러분, 기도합시다. 매일매일 하나님께 기도의 시간을 드립시다. 그러다 보면 그 기도의 시간에 만난 하나님의 은혜를 버릴 수가 없어서 성령의 민감함을 따라 24시간을 지나고 계실 여러분을 만날 겁니다. 우린 그 시간을 살아야 합니다. 그래서 오늘 찬양을요, 저 나름 좋은 찬양을 선택해 왔습니다. 성령 하나님, 나를 만지십시오. 내게 임재해 주십시오. 성령 하나님, 죄악 속과 어둠 속에 헤매고 있는 나를 태워주십시오. 우리 함께 먼저 같이 찬양하고 기도하는 시간 갖겠습니다. 성령 하나님, 나를 만지소서. 상하고 깨어져 지친 나를 새롭게 하소서. 성령의 바람 시들은 내 영 살리소서. 성령 하나님, 이 땅을 고치소서. 성령 하나님, 이 땅 곳 죄악의 어둠 속에 태워주소서. 성령의 불로 세상 헛된 맘 태우소서. 이
임하소서. 임하소서. 성령 하나님이시여 지금 이곳에 임하소서. 바람처럼 불처럼 성령이. 이 시간 우리 함께 기도하며 나아갑시다. 하나님, 우리 안에 은혜와 능력 더하여 주시옵소서. 우리 모두가 언제나 민감함과 예민함으로 하나님 신앙의 길을 걷게 허락하여 주시고, 나의 마음의 소리 하나하나, 나의 입술의 작은 고백의 소리마저도 하나님이 듣고 계심을 잊지 않게 도와주옵소서. 그러므로 우리 귀한 모든 성도들 하나님 언제나 기도하듯 살게 하여 주옵시고, 또한 자신의 시간을 하나님께 기도로서 드릴 줄 아는 그러한 귀한 교회가 되게 허락하여 주옵소서. 우리 주여 한번 부르시고 간절히 기도하며 나아가겠습니다.